หยอกเย้าตึงลูกตึงเม รุ่งเจ๊ามา ก็ต๋ายไปเหียอย่างอี้ก็มี แต่บางคนนั้นก็หันเมื่อเจ๊า ก๋างวันก็มาต๋ายไปก็มี นี่แหละญาติโยมต้านผู้ฟังตังหลาย อันความต๋ายนี่มันมีอยู่ทุกหนทุกแห่งเน่อ แล้วเฮายังมีเวลา แล้วยังบ่มีเวลา วันยาม แล้วก็เอาแน่นอนบ่ได้นะ ยิ่งสมัยนี้นะ มักจะต๋ายกั๋นง่ายๆ โรคภัยไข้เจ็บเนี่ย บางทีมันก็ เฮานั่งอู้กั๋นอยู่ในรถแต๊ๆ อี้นะ อู้กั๋นอยู่ในบ้านในจอง ในหอในเฮือน ลุ่มหายต๋ายจากกั๋นไปก็มี เป๋นปัจจุบันทันด่วน บางคนก็ไปสอดลาป่า ขึ้นหลิ่งจ้วยดอยผา ตกลงมาต๋ายก็มี ศรัทธาเนาะ บางคนก็ตกต้นไม้ต๋ายก็มี บางพ่องก็ถูกเปิ้นฆ่าต๋าย บางพ่องก็ต๋ายกิ๋นยา บางพ่องก็ต๋ายแขวนคอ บางพ่องก็ต๋ายกับรถกับลา ตกรถตกลา พ่องก็ต๋ายโดยรถแฉลบ นี่ มันมีสะปะ ถูกรถจุนต๋าย พ่องขับรถวิ่งไวลำยิ่ง ก็พลิกคว่ำต๋าย พ่องก็ต๋ายโดยอุปัทวเหตุเภทภัยต่างๆ ต๋ายโดยภัยพิบัติต่างๆ อันว่าความต๋ายนี่ มันมีมากมาย บ่อาจจักนำมากล่าวในตี้นี้ได้เสี้ยงได้เนาะ คนตี้ต๋ายโดยอุปัทวเหตุนั้น ส่วนมากก็จะมาจากความประมาทนี่หว่านะ ความประมาท ขาดสติสัมปชัญญะ ความระลึกนึกคิดส่วนเป๋นใหญ่นะ เป๋นส่วนใหญ่นะ นี่แหละศรัทธาญาติโยมตังหลาย คนเฮานอกจากความประมาทอย่างตี้กล่าวแล้วนั้น ซ้ำยังไปเพิ่มความประมาทเข้ามาเติมแถม นั่นก็คือเอาน้ำอมฤต คือน้ำไอ้หน้าแหงนน่ะ ไอ้เอื้อ บางคนก็ยังเสพยาม้า ยาหยังเข้าไป เติมไปแถม ทำหื้อขาดสติเนาะ ทำหื้อเสียสติ ขาดความระงับยับยั้งพิจารณา ก็เลยเป๋นอันบ่อเกิดแห่งความภัยพิบัติเนอะ ความประมาทนี่นะ นำมาซึ่งความหายนะ คือ เปิ้นมีละ มันปี๋ใหม่เอ้ยก่า ก่อนปี๋ใหม่เนี่ย โอ้โธ่ อัน ใส่แว่นต๋าดู ใส่แว่นต๋าแล้วก็คนซ้อนต๊ายคน แต่ละอ่อนเปิ้นเกิดหดน้ำ กำกึ๊ดต๋อนนั้นน่ะ ปกติยกล้อเหาะข้ามน้ำกั๋น กึ๊ดใหญ่กั๋นนั่นน่ะ เปิ้นเอาน้ำเข้าใส่ ปกติใส่แว่นต๋าบัง หน้ามืดปู๊นน่ะ ปกติหน้าบุญรถมันสวนมากะ ว่าเราได้ไปมานั่งอู้ไอ้นี่ โธ่ วันนี้ประมาทแต๊ๆ นะโยมเน่อ ก่อนเป๋นวัยรุ่นมันเลือดมันฮ้อนเนาะ ดังตี้เป๋นข่าวตี้เฮาฮู้กั๋นได้หันกั๋นอยู่เสมอ นี่แหละศรัทธาต้านผู้ฟังญาติโยมตังหลาย ความประมาทนี้ พระท่านว่าเป๋นตางแห่งความต๋ายเน่อ ผู้ตี้บ่ประมาทได้จื้อว่าเป๋นผู้ตี้ไม่ต๋ายดังนี้ คนตี้มัวเมาประมาทในจีวิตนั้นนะ ศรัทธาญาติโยมตังหลาย เถิงโตบ่ต๋าย ท่านเปรียบไว้ว่า ดังคนตี้ต๋ายแล้วตังเป๋น นี่ คือเป๋นคนตี้บ่ได้สร้างคุณงามความดีหยังเลย แล้วก็ประโยชน์หื้อแก่ส่วนรวมเลย นำสร้างคุณงามความดี บ่ได้สร้างประโยชน์หื้อแก่ส่วนรวม และก็สังคมและตนเองเลยนะ ซ้ำฮ้ายไปกว่านั้น บางคนนี่ยังประพฤติปฏิบัตินอกรีตนอกรอย ทำแต่ความโสดสุดทุจริต ก่อความเดือดร้อนแก่สังคมและส่วนรวม ก่อกรรมก่อเวร สร้างแต่บาปอันหยาบจ๊า บางคนนั้นก็ด่าป้อตี๋แม่ นี่ บางคนนั้นก็บ่ฮู้คุณป้อคุณแม่ คุณป้อแม่เลี้ยงใหญ่หน้ากล้าบานมา หวังจะหื้อลูกได้ดิบได้ดี ส่งไปหื้อฮ่ำเฮนหนังสือ เปื้อจะได้หื้อลูกน่ะเป๋นคนดี อุตส่าห์หาเงินหาทอง กิ๋นก็บ่นากิ๋น ใจ๊ก็บ่นาใจ๊ ฮิฮอมไว้หื้อลูก เอ้ยเหรอ ฮิฮอมตอมไว้หื้อลูก เอาไปฮ่ำไปเฮน เอาโอดลูกไปตังบ้านตังนอก นี่ โอดเถิงปี้น้องจาวบ้าน เดี๋ยวนี้ว่าโธ่ มันเฮนจะสูงแล้วนะ อี้น่ะ ลูกซ้ำบ่ฮ่ำบ่เฮน บ่เอาไหนเลยว่ะ บางคนหนีโฮงเฮนแอ่ว นี่ ในธรรมนี่นะ จะว่าใผเน่อ ในธรรมนี่เน่อ เอาเงินเอาทองตี้ป้อตี้แม่เอาหื้อมาใจ๊ใน ไปสิ่งตี้บ่ดีบ่ดักไปนะ ป้อแม่ก็ไว้ใจ๋ว่า เออ ลูกเฮาเนี่ยไปฮ่ำไปเฮน ไปโฮงเฮน ก๋านว่าครูถามเนาะ ครูถาม ถามมันก็บอกว่า เออ ก็ไปจ้วยป้อจ้วยแม่นะกะ เนาะ ไปจ้วยป้อจ้วยแม่ทำงาน ทำก๋านทำงาน กลับบ้านกลับจองอี้ก็มี แบบนี้เปิ้นเรียกว่าคนประมาทในชีวิต เป๋นสิ่งตี้บ่ดีเน่อ ฉะนั้น สาธุชนศรัทธาตังหลาย เฮาเกิดมานึ่งจาติ อย่าได้ประมาทในชีวิต หมั่นพิจารณาอยู่เสมอว่า สิ่งใดดีและสิ่งใดบ่ดี หื้อหลีกเว้นจากสิ่งนั้น อี้เหรอ เลวร้าย สิ่งอันเลวร้าย หลีกเว้นอันสิ่งอันเลวร้าย อันบ่ดีตังหลาย อันตี้ผิดจากกองศีลกองธรรม ผิดจากจารีตประเพณีอันดีงามของเฮา แล้วปฏิบัติแต่ในสิ่งตี้ดี สิ่งตี้มีประโยชนะประโยชน์ อันจะนำความสุขความเจริญมาสู่ตนเองและส่วนรวม จ้วยเหลือนะ เช่น จ้วยเหลือเปิ้นมนุษย์ร่วมจาติ ผู้ตี้ตกตุ๊กข์ได้ยาก และก็ดำรงซึ่งจาติศาสนาพระมหากษัตริย์ อันเป๋นตี้ฮักยิ่งของหมู่เฮาตังหลายนะ ถ้าบุคคลใดกึ๊ดกระทำเช่นนี้แล้ว เรียกว่าเป๋นคนตี้บ่ประมาทเลย บ่ต๋ายจากความเจริญ หรือว่าเป๋นผู้ตี้มีอมตะธรรม คือธรรมตี้บ่ทำหื้อบุคคลนั้นต๋ายดังนี้นะ อันนี้ก็เป๋นน้ำธรรมกำสอนเนาะ ตี้ตุ๊ลุงได้เอามาอู้มาจ๋าในวันนี้เนาะ เอาเฮ็ดได้อีกก่อนบ่เนาะ ศรัทธาญาติโยม ยังหลายนะดู โอ้ แหมกึ่งนึงก่อนนะ เอาไว้วาวันพูกบ่เนาะ เอาไว้วาวันพูกก่อน ถ้าว่าไปหมดนี่ก็เดี๋ยวมันจะกิ๋นเวลาไปหลายเหมือนกั๋นนะ ดังแสดงธรรมเตสนา ความบ่เตี้ยงแต๊แน่นอน ความประมาทะประมาท ขอสมมุติยุติลงปลงไว้หื้อกึ่งนึ่งก่อน วันพูกเจ๊าค่อยฟังแถมนะ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาหมอกติดใจ๋นึ่งนะลุงเนาะ เอามาอีกก่อน โอ้ มันยังแหมหลายอยู่แหละ เอาเฮมาอีกก่อน ธรรมเที่ยงแท้ ก็เกยเอามาว่ามาเล่านะ ศรัทธาญาติโยมตังหลาย ธรรมะอันเป๋นกำสอนขององค์พระสัมมาสัมพุทธเจ้า ธรรมะสาระ ธรรมะเปื้อชีวิต ธรรมะเปื้อสังคม ธรรมะสว่างใจ๋ ฟังธรรมวันละนิดจิตแจ่มใส เกิดอันเฮาตื่นจื้นขึ้นมาเนี่ย ได้ยินน้ำธรรมกำสอนเนาะ ก็เป๋นธรรมะ แล้วก็เป๋นสิริมงคลกับตนกับโตกับครอบครัวเฮาแล้ว ศรัทธาญาติโยมได้ไหว้พระ ได้สวดมนต์นี่นะ โอ้ ขอมังคละอันนี้ปกป้องคุ้มครองฮักษา ศรัทธาญาติโยมตังหลายปราศจากทุกข์โศกโรคภัย โรคภัยไข้เจ็บ โรคภัยสมัยใหม่ตี้มันมา ขอมันหนีหายหนีไก๋แสนวาเนาะ จะไปมาก้ำก๋าย หื้อมันหนีไก๋แสนวา ขอหื้อมีสรีติคาอายุหมั้นยืนยาวเน่อ คนเฒ่าคนแก่เฮาตี้ไปไหนมาไหนบ่ได้บ่รอดก็บ่เป๋นหยัง อยู่กับหอกับเฮือน เดี๋ยวนี้คนตี้เตียวได้ไปปิ๊นเปิ้นออกบ้านออกเฮือนกั๋นน่ะ เปิ้นอยู่กับหอกับเฮือน แต่ว่านี่ตุ๊ลุงไปงานของหลวงป้อ หลวงป้อว่าอันไปเฉลิมก๋านพิมพ์กำลอ ไปเฉลิมก๋านพิมพ์ คนก็บ่หลายเฮ้ย แล้วก็มาออกหื้อกะโทรศัพท์ ก็คนก็ห่างลึ่ง ไป ธ.ก.ส. ก็มีคนเดียวอะ อีกอะ มันโล่งอะ คนตางก็โล่ง เออ คนเปิ้นบ่ใค่ออกบ้านออกจองไปไหน ก็อยู่กับหอกับเฮือนน่ะลุงเนาะ อยู่กับหอกับเฮือนนั่นน่ะ ฉะนั้นศรัทธาญาติโยมตังหลาย วันนี้มีตั๋วจ่วยหน่อยเน่อ ตั๋วจ่วยมันหยัง คือเปิ้นมาไห้มาฮอมหน่อย ก็เดี๋ยวตุ๊ลุงก็จะได้ประกาศรายจื้อรายนามตี้เปิ้นมาฮอมเนาะ ฮอมเคิงสุงสำรองพ่อง ฮอมก๋านน้ำก๋าไฟพ่อง ฮอมกัณฑ์เตสน์ตุ๊ลุงนี่มีไปหน่อยเนาะ อ้าว แต่ว่าวันซืนแล้วไปนี่ก็ไปจ่วยก๋านจ่วยงานเนาะ ตังวัดหนองศูนย์ วัดหนองศูนย์นี่ตำบลหนองปลาสวาย อำเภอบ้านโฮ่ง เปิ้นก็สรงน้ำพระธาตุ เปิ้นมีงานก๋างวันนั่นน่ะเน่อ มีซอไอ้จูขี้เม่ง 6 โมงไปแล้วก็เฮือนใผเฮือนมันเนาะ นี่นะ แลงมา ก็เปิ้นก็ขอขอบคุณตัง อบต. อุดม ปี้หนานดมเฮานี่นะ เปิ้นก็ถวายก๋านต้อนฮับตุ๊ลุงเป๋นอย่างดี ขอบคุณตังตุ๊ลุงตวยเนาะ ตุ๊ลุงคำ ตุ๊ลุงคำยอง เปิ้นก็ต้อนฮับจะดี ตุ๊ปี้กุ้ยเขาก็ดี หลวงต๋ามูล ตุ๊ปี้สุขเขานะ โอ้ หลายก่ะ ลูกเณรตี้เปิ้นอยู่วัดหั้นนะ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูพิธานสาธุกิจ ครูบาบุญเนาะ เปิ้นก็มีก๋านสืบโหราชะตา คนก็นักก็หลายอยู่ หัววัดหัววา ศาสนพิธีมีเหมือนเก่า แต่มีมหรสพได้ เมื่อค่ำยามคืนก็มีงานละ เสร็จจากหั้นก็มาตี้วัดทุ่งโป่งเนาะ มาแวะทุ่งโป่งก็มานอนหั้นคืนนึ่ง โอ้ ขอบคุณตังตุ๊ปี้โอมตวยต้อนฮับ ถวายก๋านต้อนฮับ ก็นอนกับตุ๊ปี้แดง ตุ๊ปี้ธัญญะ ตุ๊ปี้แดงนี่เปิ้นอยู่วัดกาบตอง เป๋นเลขาเจ้าคณะตำบล ก็ไปนอนโคจรไปนอนตวยกั๋นกู้ปี๋อะนะ ไปนอนตี้ห้องแอร์อะนะ เปิ้นเป๋นอันแป๋งโฮงฉัน และเปิ้นมีห้องแอร์ตวยเนาะ แล้วก็มานอนกั๋นหั้น อันนั้นก็เปิ้นก็มีงานมีก๋านเมื่อกลางวันนั่นน่ะ ฟังซอของคณะลูกแม่ปิง แม่ครูบัวชุม อินทาเขา เปิ้นมาซอเป๋นคณะเป๋นทีมนะ แบบอีเก้กะเป๋นมีเป๋นฉากเป๋นตอนก็โม่นแหละโธ่ นะ ขอบคุณตังคณะกรรมการตวย ต้อนฮับเป๋นอย่างดี อันนี้ก็คือข่าวสารงานบุญ แถมบึดก็ค่อยมาว่า โอ้ ก็เปิ้นก็มีกั๋นอย่างเก่าอย่างเดิมก็มี แล้วเปิ้นเลินไปก็มี แถมบึดก่อนก็มาประกาศนะ ตังข่าวสารงานบุญต่างๆ ก็ศรัทธาญาติโยมตังหลายเนาะ ก็ไปต๋ามยุคต๋ามสมัย ป่อยหื้อมันวายไปหยังพ่อง เฮาก็จะมีข่าวสารงานบุญ ก็จะมีก๋านทำบุญเหมือนเก่าเหมือนเดิมเนาะ ไปต๋ามยุคต๋ามสมัยกั๋นเนี่ย ศรัทธาญาติโยมตังหลาย เอาซองมาอ่านหื้อหน่อยเน่อ ศรัทธาเน่อ มีตั๋วจ่วยหน่อยนะ มีบ่ปอหลายมันก็เอา เดี๋ยวก่อน เดี๋ยวก่อน มีตั๋วจ่วยนิดหน่อย เดี๋ยวประกาศก่อนเน่อ ก็เดี๋ยวก็มาประกาศข่าวสารงานบุญเล็กน้อย แล้วก็จะได้เปิดสายเจ๊าหื้อหน่อยนะ เปิ้นว่านะ เปิดสายหนักๆ หน่อยหื้อดู ก็เดี๋ยวก่อน วันนี้สายไก๋ อันนี้หมายมีแม่สายทอง ธัญญาแก้ว ปี้น้องตั๋วแทนห้วยกาญ แฟนคลับประจ๋ำเน่อ ฮอมกัณฑ์เตสน์ตุ๊ลุงมา 100 บาท ยินดีหลายๆ เน่อ แม่สายทอง นี่เจ้าบทเจ้ากลอนเน่อ บึดก็โทรมาแถม แล้วก็แม่สายทอง ธัญญาแก้ว ห้วยกาญ ทำบุญแถมหนึ่งซองนะ ต่อจากนั้นก็มีแม่ตอง ผานดอยแดน นี่ เปิ้นอยู่ต๋าโป่ง ทุ่งโป่งนะกะเนาะ ต๋าโป่งอะ เปิ้นฮอมซื้อเครื่องส่งสถานีสำรองนี่เน่อ แถม 100 บาทเน่อ ขอบคุณแม่ตองเน่อ แม่ตอง ผานดอยแดนนะ อยู่ทุ่งโป่งอะเนาะ ท่าโป่ง เปิ้นฮ้อง เปิ้นเขียนว่าต้าไอ้นะ บ้านท่า อันนี้หมายมี หมายมีเน่อ ฮอมกัณฑ์เตสน์ตุ๊ลุง นี่ดู ฮอมธรรม ธรรมบรรณสูตรนี่ ฮอม เตสน์ธรรม เตสน์ธรรมบรรณสูตร อันนี้แม่บัวตอง ผานดอยแดน นิพพานสูตรก้า นิพพานสูตรก้าเนี่ย อันนี้แม่ตอง แม่ตอง ผานดอยแดน เปิ้นขอตุ๊ลุงเตสน์ธรรมนิพพานสูตร แล้วก็เปิ้นจะอุทิศบุญกุศลตานไปหาป้ออุ๊ยปัน แม่อุ๊ยแสง ตะแปงปัน แล้วป้อหยังเนี่ย ป้อสังอะ ป้อลัง ป้อสังก้า ผานดอยแดน ละอ่อนมันเขียนน่ะ เป๋นตั๋ว มันลองงองแงงเหมือนกั๋นเน่อ นายเรวัตนี่เนาะ ผานดอยแดน